రోగ నివారిణి తులసి. దీనిలో దివ్య ఔషధ గుణాలు కోకొల్లలు. కఫాన్ని పోగొడుతుంది, కఫం ఏర్పడకుండా నిరోధిస్తుంది, దగ్గును నయం చేస్తుంది, నోటి దుర్వాసనను పోగొడుతుంది, గొంతు గరగర నయం చేస్తుంది, తుమ్ములను రానియదు, ముక్కుల్లో నీరు కారడాన్ని అరికడుతుంది. తరచూ జ్వరంతో బాధపడేవారు తులసిని ఉపయోగిస్తే జ్వరం రాదు. చర్మ సంబంధ వ్యాధుల నివారణకు అతి ముఖ్యమైంది. తులసి జీర్ణశక్తిని పెంచుతుంది. స్త్రీలు తరచూ ఉపయోగిస్తుంటే బహిష్టుకు సంబంధించిన జబ్బులు రాకుండా కాపాడుతుంది. పంటి నొప్పులు రాకుండా రక్షిస్తుంది. వాపుల్ని నయం చేస్తుంది. చెవి నొప్పి తగ్గిస్తుంది. మందగించిన కంటి చూపును ప్రకాశవంతం చేస్తుంది. తగినంత తులసి ఆకును తెచ్చి ఒక గ్లాసు నీటిలో వేసి 5-6 గంటల సేపు నానబెట్టాలి. తర్వాత ఆ నీటిని తాగాలి. ఆకును నమిలి తినివేయాలి. ఈ విధంగా ప్రతిదినం చేస్తే ఎంతో మేలు జరుగుతుంది. వ్యాధిగ్రస్తులు 6 వారాలు ఈ విధంగా చేస్తే ఆరోగ్యవంతులవుతారు. ఆరోగ్యంగా ఉన్నవారు సేవిస్తే శరీరం కాంతివంతంగా తయారవుతుంది. ఆయువు పెరుగుతుంది. తులసి నీటిని ప్రతిరోజు త్రాగేవారికి మూత్రపిండాలకు, జీర్ణ అవయవాలకు సంబంధించిన జబ్బులు రానే రావు. మన దేవాలయాలలో తీర్థం ఇవ్వడంలో గల లౌకిక కారణాల్లో ఇది ఒకటి. గుప్పెడు తులసి ఆకులతో పాటు చిన్ని సొంటి ముక్క, 2 లవంగాలు చేర్చి మెత్తగా రుబ్బి తలకు పట్టిస్తే ఎటువంటి తలనొప్పులైనా తగ్గిపోతాయి. తులసి రసాన్ని కొద్దిగా వేడి చేసి 2-3 చుక్కలు చెవిలో వెయ్యాలి. ఈ విధంగా కొన్ని రోజుల పాటు చేస్తే మందగించిన వినికిడి శక్తి సరి అవుతుంది. చెవిపోటు, చీము కారడం వంటి వాటికి కూడా తులసి రసం బాగా పనిచేస్తుంది. కానీ వట్టి తులసి రసం పనికిరాదు. దీనితో పాటు లేత మొక్కజొన్నల్ని దంచి రసం తీసి అందులో తులసి రసాన్ని పోసి కలిపి చెవిలో పోయాలి. ఇలా చేస్తే చెవికి సంబంధించిన జబ్బులు నయమవుతాయి. వెంట్రుకల అందాన్ని ఇనుమడింపజేసేందుకు తులసి తైలం దివ్యంగా పనిచేస్తుంది. తులసి తైలం. తులసి ఆకులు, బిల్వాల ఆకులను సరిసమానంగా తెచ్చి బాగా దంచి రసం తీయాలి. ఈ రసం ఎంత ఉంటే దానికి 2 నువ్వుల నూనెను తీసుకోవాలి. నూనెను పాత్రలో పోసి కాచిన తర్వాత అందులో తులసి రసం పోసి మళ్ళీ బాగా కాచి దంచి చల్లార్చిన తర్వాత ఒక పల్చటి శుభ్రమైన గుడ్డలో పోసి వడకట్టాలి. తర్వాత సీసాలో భద్రపరుచుకోవచ్చు. నువ్వుల నూనెకు బదులు కొబ్బరి నూనె కూడా వాడవచ్చు. ఈ తులసి తైలాన్ని ప్రతిరోజు తలకు రాస్తే వెంట్రుకలు నిగనిగలాడుతూ ఒత్తుగా పెరుగుతాయి. తరచూ జలుబుతో బాధపడేవారు ఈ తైలాన్ని రాసుకుంటే చీటికి మాటికి జలుబుతో బాధపడాల్సిన అవసరం రాదు. టాన్సిల్స్తో బాధపడేవారు ఈ తైలం 1 టీ స్పూన్ తులసి రసానికి 2 టీ స్పూన్లు తేనెను కలిపి తీసుకుంటే హృదయానికి మంచి శక్తి వస్తుంది. గుండె బలహీనంగా ఉన్నవారు, గుండె జబ్బులున్నవారికి ప్రతిదినం తేనెతో తులసి రసం తీసుకోవడం వల్ల మంచి ఫలితం కనిపిస్తుంది. తులసి డికాషన్. కాఫీకి బదులు తులసి డికాషన్ తయారు చేసి పాలల్లో కలిపి త్రాగితే శరీరానికి ఎంతో మంచిది. తులసిని నీటిలో వేసి బాగా మరగబెట్టాలి. ఆ నీటిని వడగట్టి అందులో పాలు, తగినంత చక్కెర కలుపుకొని తాగితే ఆరోగ్యానికి ఎంతో మంచిది. ఈ తులసి కాఫీ రక్తాన్ని శుద్ధి చేస్తుంది. వ్యాధి క్రిముల్ని నాశనం చేస్తుంది. రోగనిరోధక శక్తిని పెంపొందించి రోగాలు రాకుండా కాపాడుతుంది. ప్రతిరోజు 10 తులసి ఆకుల్ని శుభ్రంగా కడిగి తింటే చాలు, జలుబు, దగ్గు దగ్గరికి రావు. కఫాన్ని నివారిస్తుంది. స్త్రీలు ఈ విధంగా పాటిస్తే బహిష్టు సమయంలో వచ్చే జబ్బులు రావు. హృదయానికి బలం చేకూరుతుంది. పిత్తం, శ్లేష్మం హరిస్తుంది. గొంతు, రొమ్ములో కఫం పోగొడుతుంది. పంటి నొప్పితో బాధపడేవారు తులసి ఆకుకు కొంచెం ఉప్పు చేర్చి మెత్తగా నూరి ఆ ముద్దను నొప్పిగల పన్నుపై పెడితే పంటి నొప్పి తగ్గుతుంది. పాము కాటుకు తులసి వైద్యం చెయ్యవచ్చు. పాము కరిచిన వాని చేత తులసి రసాన్ని బాగా ఎక్కువగా తాగించాలి. పైపూతగా పాము కరిచిన ప్రాంతంలో పూయాలి. ఇలా చేస్తే పాము విషం దిగిపోతుంది. ఇంగ్లీష్ మందుల రియాక్షన్ వల్ల శరీరంలో అక్కడక్కడ ఏర్పడే దద్దుర్లు, మచ్చలు మొదలైనవి పూర్తిగా తులసి వల్ల నయమవుతాయి. కొన్ని రకాల క్యాన్సర్లకు రేడియం ట్రీట్మెంట్, కోబాల్ట్ ట్రీట్మెంట్ ఇచ్చినా నయం కాని వారికి తులసి వైద్యం వల్ల నయమైనట్లు పరిశోధనల్లో తేలింది.
ఆస్తమా వ్యాధికి దివ్య ఔషధం తులసి. కంటి కలక, కళ్ళల్లో నీరు కారడం, కళ్ళ పూసలు, కళ్ళు మసకలు మొదలైన నేత్ర సంబంధ వ్యాధులు కూడా తులసి సేవనం వల్ల నయమవుతాయి. ఇంట్లో తులసి చెట్టును ఎందుకు పెంచి పూజించాలి? శరీరమాద్యం కలుధర్మ సాధనం అని పెద్దలన్నారు. అసలు శరీరం అనేది సక్రమంగా ఉండి తనలో దాగి ఉన్నటువంటి అవయవాలన్నింటినీ సరిగా పనిచేయించగలిగితే ఆమెదుట ధర్మం, పుణ్యం, దైవం మొదలైన వాటి గురించి ఆలోచించవచ్చని ఈ పై సామెతకు అర్థం. ఆ శరీర రక్షణని ప్రాచీనులు 2 విధాలుగా చేశారు. ఒకటి బాహ్య ఆరోగ్య విధానం, రెండవది అంతరారోగ్య విధానం. శరీరం భౌతికంగా ఆరోగ్యంగా ఉండడం కోసం వేసవి కాలమైతే పానకం, వడపప్పులు నైవేద్యంగా ఎలాగూ తప్పనిసరి. కాబట్టి ఆరోగ్యాన్ని రక్షించే పదార్థాన్ని నైవేద్యంగా పెట్టించాలనేది వారి ఆలోచన. ఇక అంతరారోగ్య విధానం అనేది కేవలం దైవ కీర్తనలు, దైవ భజన, పాపభీతి, ధర్మ చింతన వలన కలగాలని నిర్ణయించారు మన పూర్వీకులు. అందుకే సాయంత్రం అయ్యేసరికి ఏ గుడికో వెళ్ళి పురాణాన్ని వినవలసిందన్నారు. ఇంట్లో తులసి మొక్కని పెంచడం దీనిలో భాగమే. తులసి గాలి శరీరానికి మంచిది. తులసి తీర్థం శ్వాసకోశాన్ని శుభ్రపరుస్తుంది. తులసి ఆకు వాతదోషాన్ని పోగొడుతుంది. తులసి బెరడుని పొడి చేసి తేనెతో కలిపి తీసుకుంటే దగ్గు తగ్గుతుంది. వీటన్నింటినీ గమనించి అటు దేవలోకంలో పారిజాతంలా ఇక్కడ తులసిని గుర్తించి ఆధ్యాత్మికంగా ఓ విషయాన్ని చెప్పారు. తులసి మూలలో బ్రహ్మ, తులసి మధ్యలో విష్ణువు, తులసి చివర్లో శంకరుడు ఉంటాడు అని. ఇది దేవతా వృక్షమని ఆ భావనని మనసులో ఉంచుకుని తులసి మొక్కని పెంచుకోవాలి. ఆ భావన లేనప్పుడు పుష్పఫలాలియ్యలేని గొడ్రాలు మొక్క క్రోటాన్తో ఇది సమానమే అవుతుంది. పరిగడుపున తులసి రసం. ఉదయం లేవగానే పరిగడుపున అరకప్పు పెరుగులో కొంచెం తులసి రసం లేదా కొంచెం తులసి పొడిని కలిపి తీసుకుంటే ఇది సకల రోగ నివారణి ఔషధంగా పనిచేస్తుంది. పెరుగును ఉపయోగించలేని వారు తేనె ఉపయోగించవచ్చు. పెరుగుకు బదులు పాలు మాత్రం వాడరాదు సుమా. ఈ వైద్య విధానం వల్ల కండరాల నొప్పులు, కీళ్ల నొప్పులు, జలుబు, ముక్కులో నీరు కారడం, మూత్రం సరిగా జారీ అవ్వకుండా బాధపడేవారు ఆరోగ్యవంతులవుతారు. మూత్రం సరిగా జారీ చేసి మూత్రపిండాలలో రాతిని సైతం కరిగించేటట్లు చేస్తుంది. రక్తపోటు తగ్గించి పలు చర్మ వ్యాధుల్ని పోగొట్టి రక్తంలో అధికంగా ఉండే కొలెస్ట్రాల్ శాతాన్ని నార్మల్ పరుస్తుంది. ఆకలి లేకపోవడం, అజీర్తి, నోటి అరుచి మొదలైన వాటికి ఈ వైద్యం దివ్యంగా పనిచేస్తుంది. తులసి వైద్యం అవలంబించేవారు పొగ తాగడం, మద్యం సేవించడం వంటి దురలవాట్లను మానివేయాలి. మంచి ఆహారపు అలవాట్లను అలవర్చుకోవాలి. ఆహారంలో మిరపకాయలు తక్కువగా ఉపయోగించాలి. తులసి వైద్యం మహత్తరమైన ప్రకృతి వైద్యంగా ఎందరో రోగులకు వైద్యం చేస్తున్నారు. తులసి మొక్క. కొత్త కోడలితో తులసి మొక్క నాటించడం మన సాంప్రదాయం. ఆ తులసి మొక్కను కిటికీలో నుండి కనిపించేలా ఏర్పాటు చేసుకోవాలి. బాల్కనీలో పెట్టుకున్న ఈ తులసి మొక్క నుండి వచ్చే గాలి దంపతులకు ఎంతో మేలు చేస్తుంది. పడక గది కిటికీల నుండి చూసినప్పుడు ముళ్ళ చెట్లు కనిపించే విధంగా ఉంటే దంపతుల మనసుల మీద వ్యతిరేక ప్రభావం చూపుతాయి. కోడలికి స్వాగతం చెప్పేందుకు ఇంటిని సిద్ధం చేస్తారు. ఇంటికి సున్నం కొట్టేస్తారు, రంగులు వేయిస్తారు. ఇంటి లోపల దీపాలు ఏర్పాటు చేయిస్తారు. దీనివలన ఇంటిలోని క్రిమికీటకాదులు నశిస్తాయి. తులసి, అర్జున, మంజరి, పచ్చక, పటోల, ట్రపున, హంగు, మధుశాబ్ది, సర్షాప్ వంటి వివిధ మొక్కలను ఉపయోగించి ఇంటిని శుభ్రం చేయాలని మాయావంతం అనే శాస్త్ర గ్రంథంలో పేర్కొన్నారు. తాను ప్రవేశించే ఇంటికి సంబంధించి పలు రకాలైన ఊహలతో, ఆశలతో పెళ్లి కూతురు ఉంటుంది. తన ఊహలకు తగినట్టుగా లేని ఇంటిలోకి కాలు పెట్టడంలో ఆమె ఎంతో నిరుత్సాహపడుతుంది. ఇంటికి చక్కని అలంకరణ చేయడం ద్వారా ఆమెను మనస్ఫూర్తిగా ఆహ్వానిస్తున్న సందేశం కూడా ఉంటుంది. కొత్త పెళ్లి కూతురికి అత్తవారింటిలో హారతిలో వేసే వస్తువులు సరి సంఖ్యలో ఉండకూడదు. బేసి సంఖ్యలో కనుక ఒత్తులున్నప్పుడు ఆ హారతి నుండి వచ్చే వెలుగు భిన్నంగా ఉంటుంది. ఆ వెలుగు నుండి వచ్చేటటువంటి శక్తి మనసును ఎంతగానో ఉత్తేజపరుస్తుంది.